అమ్మమ్మ అయితే ఏమేమి కూరగాయలు తెచ్చిందో ఇది టమాటాలు, మిరపకాయలు, బెండకాయలు, మెంతి కూర, వంకాయ, ఆలుగడ్డ తెచ్చింది ఫ్రెండ్స్. ఈరోజు అయితే మా ఊర్లో అంగడి మా అమ్మ పోయింది తీసుకొచ్చింది. మేమైతే వెయిట్ చేస్తున్నాం అన్నీ. మీ ఊర్లో అంగడి జరుగుతుందా మీ సైడ్? మా ఊర్లో అయితే మా అమ్మ వాళ్ళ ఊర్లో అయితే ప్రతి శుక్రవారం అంగడి. ఏం లేకున్నాయంటే ఇవే ఉన్నాయంటే ఇవే తీసుకొని వచ్చింది. ఓకే ఫ్రెండ్స్, బాయ్. మరి మా పాప ఎలిగించుడు బుంగమూతి పెట్టిద్ది ఎందుకో. ఆమెకు ఈ కూరగాయలు వద్దంట, బిర్యానీ కావాలంట. ఇప్పుడు ఈ చీకట్ల బిర్యానీ ఎక్కడ తేవాలి చెప్పండి ఫ్రెండ్స్, నైట్ అయింది. ఓకే ఫ్రెండ్స్, బాయ్. మరి వీడియో నచ్చితే లైక్ చేయండి, ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, నన్ను సపోర్ట్ చేయండి ఫ్రెండ్స్.